Good morning, everyone. Welcome to Nilere College online classes. My name is Mahendra as a commerce lecturer. Today, discussion about the cost accounting subject. First in it, introduction of cost accounting and nature and scope and its objectives. First of all, what is the first of all cost accounting? Cost accounting, according to Weldon, cost accounting nothing but according to Weldon, cost accounting is the application of accounting and costing and principles and methods and techniques in the ascertainment of cost and analysis of saving or excess cost incurred compared with previous experience or with standards. సార్ మరి అకార్డింగ్ టు వెల్డర్ అనే పర్సన్ కాస్ట్ అకౌంటింగ్ ఒక డెఫినేషన్ తీసుకొచ్చింది. సార్ మరి ఏమంటుందంటే కాస్ట్ అకౌంటింగ్ ఈజ్ ద అప్లికేషన్ ఆఫ్ అకౌంటింగ్ అంటే అప్లికేషన్ ఇక్కడ అకౌంట్ ఇప్పుడు ఎలా యూజ్ చేయాలి, ఎలా ఉపయోగించాలి, అండ్ కాస్టింగ్ ప్రిన్సిపల్స్ ఎలా యూజ్ చేయాలి, మెథడ్స్ ఎలా యూజ్, ఏ టెక్నిక్స్ యూజ్ చేస్తూ మనం ప్రొడక్ట్స్ మ్యానుఫ్యాక్చరింగ్ చేయాలి. వాట్ ఈస్ ద ఫస్ట్ ఆఫ్ ఆల్ కాస్ట్? కాస్ట్ ఈజ్ ఏ ఎక్స్పెండిచర్ ఆఫ్ ప్రోడక్ట్. ఒక వస్తువు మీద పెట్టిందని కాస్ట్ అంటాం. సార్ మరి ఇక్కడ మనకి ఫస్ట్ ఒక బడ్జెట్ అనేది కంపల్సరీగా ఉంటుంది, మరి కాస్ట్ కావాలి, దెన్ ప్రీ ప్లాన్ అని ఉండాలి, నెక్స్ట్ ప్రీ డిటర్మినేషన్ ఉండాలి, ముందుగానే దాన్ని నిర్ధారించే విధంగా ప్లానింగ్ అనేది ఉండాలి. సార్ మరి ఇక్కడ ఒక మ్యానుఫ్యాక్చరింగ్ చేయాలంటే వీఆర్ మ్యానుఫ్యాక్చరింగ్ ద ప్రొడక్ట్స్ ఫస్ట్ ఆఫ్ ఆల్ ది ప్రీ ప్లాన్డ్ ది ఫస్ట్ ఆఫ్ ఆల్ బడ్జెట్ అండ్ బడ్జెట్ కంట్రోల్. మరి బడ్జెట్ ఇక్కడ క్యాపిటల్ అనేది కంపల్సరీగా ఉండాలి. అవర్ కంపెనీ మ్యానుఫ్యాక్చరింగ్ ద ప్రొడక్ట్స్ లైక్ దట్ పెన్ మనం ఇక్కడ ప్రొడక్ట్స్ని మ్యానుఫ్యాక్చరింగ్ చేయాలంటే దానికి కావాల్సిన రా మెటీరియల్స్, డైరెక్ట్ మీన్స్ నథింగ్ బట్ రా మెటీరియల్స్, లేబర్, వాట్ ఎవర్ ఇట్ ఈస్, దీస్ ఆర్ డైరెక్ట్ మెటీరియల్స్. సార్ మరి రా మెటీరియల్స్ అండ్ డైరెక్ట్ లేబర్స్, ఓకే, అండ్ కన్జ్యూమ్డ్ అంటే కన్జ్యూమ్డ్ అంటే ఇక్కడ నథింగ్ బట్ వచ్చిన అంటే మనం ఎలా యూజ్ చేసినాం, మనం అంటే రా మెటీరియల్ ఎంత యూజ్ చేసినాం, ఓకే, ఆ కాస్ట్ ఎంత యూజ్ చేసినాం, దాన్ని ఎంత క్వాంటిటీ యూజ్ చేసినాం, ఎంత క్వాలిటీగా మనం మ్యానుఫ్యాక్చరింగ్ చేస్తున్న ప్రొడక్ట్స్ అనేది కంపల్సరీగా చూసుకోవాలి. సార్ ఇక్కడ అకార్డింగ్ టు వెల్డన్ పర్సన్ కాస్ట్ అకౌంట్ ఈజ్ ద టెక్నిక్స్ అండ్ మెథడ్స్ అండ్ ప్రిన్సిపల్స్. వీఆర్ యూజింగ్ ద టెక్నిక్స్ అండ్ మెథడ్స్, వీఆర్ ప్రిపేరింగ్ ద products and manufacturing, that is called cost accounting. Who is person and who is person according to Eldon. Okay, then going to introduction of cost accounting. Define the following terms of two terms. First one costing and cost accounting. First one costing, then cost accounting. First one costing. What is costing? Costing is a technique and process and ascertaining cost. Cost accounting is the techniques and process of ascertaining cost. అంటే ఇక్కడ కాస్ట్ మనం ఇక్కడ ప్రాసెస్లో మనకి ఒక మ్యానుఫ్యాక్చరింగ్ చేసే సంబంధంలో టెక్నిక్స్ని యూజ్ చేస్తూ ఎంత కాస్ట్ కావాలో టెక్నిక్స్ అనేవి కంపల్సరీగా అందులో ఉన్న మేనేజర్ కావచ్చు, ప్రొడక్షన్ డిపార్ట్మెంట్ కావచ్చు, ఇక్కడ అనేది కంపల్సరీగా ఆలోచించాలి. ఒక ప్రొడక్ట్స్కి ఎంత కాస్ట్ అవుతుంది, హౌ మచ్ కాస్ట్ ఆఫ్ ప్రోడక్ట్, ఎంత కాస్ట్ అవుతుంది, ఎంత కంట్రోల్ చేయాలి, ఎంత మొత్తంలో మనం ఎక్స్పెండిచర్ చేయాలి అనే దాన్ని మనం ఇక్కడ కాస్ట్ ప్రొడక్షన్లో చూస్తాం. సార్ మరి నెక్స్ట్ గోయింగ్ టు కాస్ట్ అకౌంటింగ్. కాస్ట్ అకౌంటింగ్ ఈజ్ నథింగ్ బట్ కాస్ట్ అకౌంటింగ్ ఈజ్ ద క్లాసిఫైయింగ్ అండ్ రికార్డింగ్ and appropriate allocation of expenditure for the determination of the cost of products or service and for the presentation of suitability arranged data for purpose of control and guidance of management. కాస్ట్ అకౌంటింగ్లో ఇక్కడ ఒక గైడెన్స్ అనేది కంపల్సరీగా అందులో ఉన్న ప్రొడక్షన్ సెక్టార్ కావచ్చు, ప్రొడక్షన్ ఎంప్లాయీస్ కావచ్చు, మేనేజ్మెంట్ అనేది గైడెన్స్ని ఇస్తూ ప్రొడక్షన్ మ్యానుఫ్యాక్చరింగ్ చేయమని చెప్తుంది. అంటే మరి అయినందుకు అందులో కాస్ట్ అకౌంటింగ్ దానికి అయ్యే ఒక వ్యయం ఎంత, ఎక్స్పెండిచర్ ఎంత, దెన్ కాస్ట్ అకౌంట్ ఈజ్ అ క్లాసిఫైయింగ్, రికార్డింగ్ అండ్ అంటే మీరు ఒక వస్తువు పైన ఎక్స్పెండిచర్ ఆన్ ప్రోడక్ట్, ఒక వస్తువు మీద పెట్టిన ఖర్చుని మరి ఎలా రికార్డ్ చేసుకోవాలి, కాస్ట్ బుక్ అని ఉంటుంది.
కాస్ట్ అకౌంటింగ్లో రికార్డ్ చేసుకోవాలి. కాస్ట్ షీట్లో రికార్డ్ చేసుకోవాలి. అంటే డైరెక్ట్ లేబర్స్ అండ్ రా మెటీరియల్స్, కన్జ్యూమ్డ్, ఫిక్స్డ్ అసెట్స్ అండ్ వేరియబుల్ కాస్ట్, వాట్ ఎవర్ ఇట్ ఈస్, దీస్ ఆర్ ఎక్స్పెండిచర్స్. ఓకే, దీస్ ఆర్ ఎక్స్పెండిచర్. ఉన్న ఖర్చులను మా ఎక్స్పెండిచర్ని టోటల్గా క్లాసిఫైయింగ్ చేస్తూ కరెక్ట్ ఉందా లేదా అంటే కరెక్ట్గా రికార్డ్ చేసుకో. ఇన్ కేస్ వీ కాంట్ రైట్ ది you don't write the actual amount like that 5,000 rupees, we are write the 4,000 rupees అంటే ఆల్రెడీ 1,000 డిఫరెన్స్, అంటే కాస్ట్ షీట్లో డిఫరెన్స్ వస్తుంది. కాబట్టి ఇక్కడ క్లాసిఫైయింగ్, రికార్డింగ్, అనలైజింగ్ చేస్తూ మన ఎక్స్పెండిచర్ అయితే కరెక్ట్ అమౌంట్స్ మాత్రమే ప్రోడక్ట్ సంబంధించిన వాల్యూస్ వేసుకోవాలి. ఓకే, దెన్ గోయింగ్ టు స్టేట్ ద ఫీచర్స్ ఆఫ్ కాస్ట్ అకౌంటింగ్. సార్ మరి ఇక ఫీచర్స్ ఆఫ్ కాస్ట్ అకౌంటింగ్, ఇట్ ఈస్ ఏ ప్రాసెస్ ఆఫ్ అకౌంటింగ్ ఫర్ కాస్ట్. ఈ ప్రాసెస్లో కాస్ట్ అనేది కంపల్సరీగా ఉండాలి. దెన్ ఇట్ రికార్డ్స్ ఇన్కమ్స్ అండ్ ఎక్స్పెండిచర్ రిలేటింగ్ ప్రొడక్షన్ ఆఫ్ గూడ్స్ అండ్ సర్వీస్. ఈ రిలేటెడ్గా ప్రొడక్షన్ అండ్ రికార్డ్స్ అనేది కంపల్సరీగా రైట్ డౌన్ చేసుకోవాలి. నెక్స్ట్ ఎక్స్పెండిచర్ ఎంత అయింది, దెన్ ప్రొడక్షన్ సంబంధించిన గూడ్స్ ఏమున్నాయి, సర్వీస్ ఏం చేసిన కంపల్సరీగా అదొక లక్షణాలు దీనికి సంబంధించిన కాస్ట్ అకౌంటింగ్. దెన్ ఇట్ ప్రొవైడ్స్ statistical data on the basis of which future estimate are prepared and quotation are submitted. ఒక ప్రొడక్షన్ చేసినప్పుడు మన స్టాటిస్టికల్గా డేటా అనేది గణాంకాలను కంపల్సరీగా వేసుకోవాలి. క్యాల్కులేట్ అనేది రెక్టిఫై చేస్తూ అండ్ అనలైజ్ చేస్తూ రికార్డింగ్ చేస్తూ అండ్ వెరిఫై చేస్తూ కరెక్ట్ అమౌంట్ అనేది కంపల్సరీగా స్టాటిస్టికల్గా డేటా ఉండాలి. ఓకే, దానికి కొటేషన్ కూడా ఇవ్వాలి. సార్ మరి కొటేషన్ ఎందుకు వేస్తాం సార్ అంటే, ఇప్పుడు ఫర్ ఎగ్జాంపుల్ అబ్జార్ప్షన్ కాస్ట్ ఉంటుంది. ఓకేనా, అబ్జార్ప్షన్ కాస్ట్ ఉంటుంది, మెటీరియల్ కాస్ట్ ఉంటుంది. సార్ ఇక్కడ అబ్జార్ప్షన్ కాస్ట్ వేరు, మార్జినల్ కాస్ట్ వేరు. సార్ ఇక్కడ అబ్జార్ప్షన్ కాస్ట్ అంటే ఏంటంటే ఆల్రెడీ కొటేషన్, ఫర్ ఎగ్జాంపుల్ హీరో హోండాస్, ఫర్ ఎగ్జాంపుల్ పెన్, ఫర్ ఎగ్జాంపుల్ ఈఎంఐ తీసుకుంటున్నాం. లైక్ దట్ షైనీ ఆర్ యూనికార్న్ బైక్. ఓకే, టోటలీ 96,000 రూపీస్. 96 నెట్ ప్రైజెస్ 90,000 రూపీస్, 96,000 రూపీస్. సో ఇన్స్టాల్మెంటల్లీ యాడ్ ద ఎక్స్పెండిచర్స్ అండ్ ఇంట్రెస్ట్ టోటల్లీ యాడ్. ఓకే, ఒక 1,20,000, 1,70,000 రూపీస్ ఆఫ్ అమౌంట్ బైక్ వాల్యూ. ఓకే, సో మీరు ఇక్కడ ఇంట్రెస్ట్ వాల్యూస్ అని యాడ్ అయినాయి. ఓకేనా, ఇంట్రెస్ట్ వాల్యూ అని యాడ్ అయ్యి మీకు మంత్లీ ఒక 3,000, 2,000 అనేది డివైడ్ చేసి 20 మంత్స్గా 24,000 అని చేసేసి మీకు అమౌంట్ పే చేయాలి సార్ మంత్లీ అని చెప్పేస్తాం. అంటే ఇక్కడ మన ప్రొడక్షన్ డిపార్ట్మెంట్లో ఏమవుతుందంటే అబ్జర్ప్షన్ కాస్ట్లో ఏమవుతుందంటే ఆల్రెడీ ఇంక్లూడింగ్ ట్యాక్సెస్ అండ్ కొటేషన్స్ అండ్ ఆల్రెడీ ప్రీ డిటర్మినేషన్ ఆఫ్ కాస్ట్, ముందుగానే ఆలోచించుకొని కాస్ట్ అనేది ఆల్రెడీ వాళ్ళకి అలాట్ చేసి ఆఫ్టర్ రెడీ టు ద గూడ్స్ అండ్ సెల్లింగ్ టు ద మార్కెట్. ఓకే, ఓకే, ఆల్రెడీ ఇంక్లూడింగ్ ద ట్యాక్స్. ఓకే, కస్టమర్ రెడీ టు బయింగ్ అండ్ రెడీ టు సెల్లింగ్ ఆఫ్ సెల్లర్. ఓకే, ఆల్రెడీ 20 రూపీస్ 10 రూపీస్ యాడ్ చేస్తూ వాళ్ళకి సేల్ చేయడం అనేది జరుగుతుంది వాళ్ళకి తెలియకుండా. ఓకే, అంటే మన కొటేషన్ అనేది కంపల్సరీగా ప్రీ ప్లాన్డ్గా ఉండాలి. ప్రీ డిటర్మినేషన్ కంపల్సరీగా కొటేషన్ వేసుకొని మనం సేల్ చేయాలి. దట్ ఈస్ కాల్డ్ ప్రీ ప్లాన్డ్ డిటర్మినేషన్ అండ్ దట్ ఈస్ కాల్డ్ ది అబ్జర్ప్షన్ ఆఫ్ కాస్ట్. ఓకే, అబ్జర్ప్షన్ ఆఫ్ కాస్ట్. లైక్ దట్ నెక్స్ట్ మార్జినల్ కాస్ట్ అంటే ఏంటంటే ఇక్కడ డైరెక్ట్ మెటీరియల్స్ ఉంటాయి, సేల్స్ మైనస్ వేరియబుల్ కాస్ట్ దట్ ఈక్వల్ టు కాంట్రిబ్యూషన్ కాస్ట్ అండ్ డైరెక్ట్ మెటీరియల్ అండ్ లేబర్స్ అండ్ నెక్స్ట్ ప్రాఫిట్. అంటే ఇవన్నీ మైనస్ చేసుకుంటూ పోతే మనకి ఇక్కడ ప్రాఫిట్స్ వస్తుంది. అదే అబ్జర్ప్షన్ కాస్ట్లో మాత్రము ఆల్రెడీ వాళ్ళు కొటేషన్ వేసుకుని ఆల్రెడీ వాళ్ళు ఇంక్లూడ్ ట్యాక్సెస్ అండ్ ప్రాఫిట్స్ అన్నీ మనకు వచ్చే విధంగా కొటేషన్ వేసుకొని రెడీ టు సేల్ ద ప్రొడక్ట్. ఓకే సార్, నెక్స్ట్ ఇట్ ఈస్ కన్సర్న్ విత్ ద కాస్ట్ సెటిల్మెంట్, కాస్ట్ కంట్రోల్, కాస్ట్ డిడక్షన్. సార్ మరి ఇక్కడ కాస్ట్ కంట్రోల్ ఎలా చేయాలి, డిడక్షన్ ఎలా తగ్గించాలి? మరి ఇక్కడ మన కాస్ట్ తగ్గించడం వల్ల మనకి ఏమన్నా
కస్టమర్స్కి ఏమైనా బెనిఫిట్స్ ఉన్నాయా అండ్ లోవా, అది కూడా మనం ఇక్కడ కంపెనీలో ఒక ప్రొడక్షన్ డిపార్ట్మెంట్ అనేది కంపల్సరీగా మెయింటైన్ చేయాల్సి ఉంటుంది. దెన్ ఇట్ ఎస్టాబ్లిష్ ద బడ్జెట్స్ అండ్ స్టాండర్డ్స్ సో దట్ యాక్చువల్ కాస్ట్ మే బీ కంపేర్ టు ఫైండ్ అవుట్ ద డీవియేషన్ ఆర్ వేరియన్సెస్. మరి మనకున్న యాక్చువల్ కాస్ట్, మన బడ్జెట్లో ఉన్న స్టాండర్డ్ కాస్ట్, ఇవి కూడా కంపేర్ చేస్తూ ఉండాలి. ఓకేనా, స్టాండర్డ్ కంపేర్ చేస్తూ మనం మ్యానుఫ్యాక్చరింగ్ చేయడం అనేది జరుగుతుంది. నెక్స్ట్ గోయింగ్ టు నేచర్ అండ్ స్కోప్. ఇక్కడ కాస్ట్ అకౌంటింగ్ స్కోప్ ఎలా ఉంది, దాని పరిధి ఎలా ఉంది సార్? మరి ఫస్ట్ వన్ కాస్ట్ అసర్టైన్మెంట్, నెక్స్ట్ కాస్ట్ అకౌంటింగ్, దెన్ కాస్ట్ కంట్రోల్, దెన్ కాస్ట్ కంట్రోల్ అండ్ బడ్జెట్ కంట్రోల్ అండ్ కాస్ట్ ఆడిట్. దీస్ ఆర్ నేచర్ అండ్ స్కోప్. సార్ మరి కాస్ట్ అకౌంటింగ్ యొక్క స్కోప్ ఎలా ఉంది, దాని యొక్క స్వభావం పరిధి ఎలా ఉందండి సార్? కాస్ట్ అసర్టైన్మెంట్, ఇట్ డీల్స్ విత్ ద collection and analysis of expenses, collection analysis of expenses, the measurement of production of the different products, the different stages of manufacturing and the linking of the production with expenses. రెండు ప్రొడక్ట్స్ సంబంధించిన వాల్యూస్ అండ్ రేట్స్ కావచ్చు, కలెక్షన్స్ కావచ్చు, డిఫరెన్స్ ఉంటాయి. దానికి కావాల్సిన క్వాలిటీ వేరు ఉంటుంది, దానికి కావాల్సిన ఎక్స్పెండిచర్ డిఫర్, బోత్ ఆర్ నాట్ సేమ్. ఓకే, కాస్ట్ అసర్టైన్మెంట్స్ అనేది మెయింటైన్ చేస్తూ ఉండాలి. అది హిస్టారికల్ కావచ్చు, యాక్చువల్ కాస్ట్ కావచ్చు, వాట్ ఎవర్ ఇట్ ఈస్. దెన్ కాస్ట్ అకౌంటింగ్, ఇట్ ఈస్ ద ప్రాసెస్ ఆఫ్ అకౌంటింగ్ ఫర్ కాస్ట్ విచ్ బిగినింగ్ విత్ రికార్డింగ్ ఆఫ్ ఎక్స్పెండిచర్. It is process of accounting of cost which beginning with recording of expenditure and ends with the preparation of statistical data. ఫస్ట్ ఆఫ్ ఆల్ ఎక్స్పెండిచర్ అనేది కంపల్సరీగా మెయింటైన్ చేస్తుండాలి బిగినింగ్స్లో, అండ్ ఎండ్ ఆఫ్ ది ప్రిపరేషన్ ఆఫ్ స్టాటికల్ డేటా అనేది మనకు నీడు. ఓకే, స్టాటికల్ డేటా అనేది కంపల్సరీగా ఉండాలి. సో ఎంత కాస్ట్ మనం అలాట్ చేస్తున్నాం, it is formal mechanism by means of which cost products or service are ascertain and control the cost. ఓకే, కాస్ట్ అకౌంటింగ్లో కాస్ట్ ఎలా కంట్రోల్ చేయాలి, కంట్రోల్ చేస్తే మనకు ప్రాఫిట్స్ వస్తాయా, లాస్ వస్తాయా? కాస్ట్ కంట్రోల్ చేస్తూ క్వాలిటీ ఇస్తూ మనకి ప్రొడక్ట్స్ అనేది మ్యానుఫ్యాక్చర్ చేస్తే దెన్ సక్సెస్ఫుల్ ద ప్రొడక్ట్స్. Okay, successful of products and successful sale automatically growth our company, profits of raising. Okay, profits of raising automatically, otherwise lifestyle is changes. Okay, next going to cost control. But cost control cheyali. What is the meaning of cost control? Cost control is the guidance and regulations and by executive action of the cost and operations undertaking. It aims at guidance actual performance towards line of the targets and regulates the actual if they deviate or vary for the target. ఓకే, ఒక ఎగ్జిక్యూటర్ కావచ్చు, ఒక మేనేజ్మెంట్ కావచ్చు, గైడెన్స్ ఇస్తూ ఒక రెగ్యులేషన్ మెయింటైన్ చేస్తూ కాస్ట్ ఎలా కంట్రోల్ చేయాలి అన్న దాన్ని మనం చూసుకుంటూ మనం మ్యానుఫ్యాక్చరింగ్ చేస్తూ ఉండాలి. ఓకే, మనకు లాస్ అవుతున్నామా, ప్రాఫిట్స్ వస్తుందా, అది కూడా మనం ప్రీ ప్లాన్డ్గా డిటర్మైన్ చేసుకొని అప్పుడు దెన్ రెడీ టు సేల్. ఓకే, రెడీ టు సేల్. నెక్స్ట్ బడ్జెట్ కంట్రోల్. What is the budget control? It is the establishment of the budget relating to the responsibility of executors to the requirements of a policy and continuous comparison of actual with budget results and either to secure by individual action the objectives and policy to be provides basis for its revision. చూడండి లైక్ దట్ ఇక్కడ ఫిక్సేషన్ ఆఫ్ బిజినెస్ బడ్జెట్స్ అండ్ ఎస్టిమేట్ కాస్ట్ కంపారిజన్ యాక్చువల్ కాస్ట్ విచ్ బడ్జెట్ ఫిక్స్డ్. ఎవ్రీ ఇయర్ బడ్జెట్ అనేది ఫిక్స్డ్. ఇక్కడ ఫిక్స్డ్ ఒక ఎగ్జాంపుల్ చెప్తా చూడండి. ఫిక్స్డ్ అసెట్స్ అంటారు, ఫిక్స్డ్ అండ్ వేరియబుల్స్. ఫిక్స్డ్ అంటే ఫర్ ఎగ్జాంపుల్ రెంట్ అనేది ఫిక్స్,
రెంట్ అనేది ఫిక్స్. అందులో మనం యూజ్ చేస్తున్న అప్లికేషన్ యూటిలైజ్ చేస్తుంది ఏంటంటే ఇక్కడ ఏంటంటే మనకు రైస్. ఫస్ట్ వన్ మెంబర్ ఈజ్ 1 kgs, నెక్స్ట్ వన్ సెకండ్ పర్సన్ యాడ్ అయ్యాడు 2 kgs, అంటే దట్ ఈస్ కాల్డ్ వేరియబుల్ కాస్ట్. చేంజెస్ ద కాస్ట్, చేంజబుల్ కాస్ట్, దట్ ఈస్ కాల్డ్ వేరియబుల్ కాస్ట్. యూ కాంట్ చేంజ్ అ ఓన్లీ ఫిక్స్డ్ కాస్ట్, దట్ ఈస్ లైక్ దట్ రెంట్. ఓకే, బడ్జెట్ కంట్రోల్ కూడా ఎక్స్ట్రా రెస్పాన్సిబిలిటీ అండ్ పాలసీ రిక్వైర్మెంట్స్ అండ్ కంపేర్ చేస్తూ పాలసీని బడ్జెట్ కంట్రోల్ చేయాలి. ఓకే, అంటే ఏ ఇయర్కి ఎంత పెట్టాలి, ఎంత ఉండాలి అని ఫిక్స్ చేసుకుంటూ మనకి ఇంత పెడితే మనకు నెక్స్ట్ ఇయర్లో ఎంత వస్తుంది అనేది ఎస్టిమేషన్ ప్రీ ప్లాన్ అనేది కంపల్సరీగా ఉండాలి. నెక్స్ట్ కాస్ట్ ఆడిట్. వాట్ ఈస్ కాస్ట్ ఆడిట్? కాస్ట్ ఆడిట్ ఈస్ ద వెరిఫికేషన్ ఆఫ్ ది కరెక్ట్నెస్ ఆఫ్ ది కాస్ట్ accounts and check on the adherence to the cost accounting plans. సార్ మరి కాస్ట్ అకౌంటింగ్ కూడా ప్రిపేర్ చేయాలి. మరి కాస్ట్ ఆడిట్ అనేది, కాస్ట్ ఆడిట్ ఈస్ ద వెరిఫికేషన్ ఆఫ్ ది కరెక్ట్నెస్ కాస్ట్. మరి కరెక్ట్నెస్ కాస్ట్ నువ్వు ఆ ప్రోడక్ట్ సంబంధించి నువ్వు కాస్ట్ డిసైడ్ చేస్తున్నావు, అది కరెక్ట్గా ఉందా లేదా, మరి ఏమన్నా ఇక్కడ ఎంప్లాయీస్ ఇక్కడ కస్టమర్స్ ఏమన్నా నువ్వు ఫ్రాడ్ చేస్తున్నావా అని కూడా కంపల్సరీగా ఆడిట్ వెరిఫికేషన్ చేయాల్సి ఉంటుంది. సార్ మరి నేచర్ ఆఫ్ స్కోప్ అనేది 4 types, ఇక్కడ 5 types ఉన్నాయి. ఫస్ట్ వన్ కాస్ట్ అసెస్మెంట్ అండ్ కాస్ట్ అకౌంటింగ్, దెన్ కాస్ట్ కంట్రోల్, దెన్ బడ్జెట్ కంట్రోల్ అండ్ కాస్ట్ ఆడిట్. దీస్ ఆర్ 5 types of the nature and scope and cost accounting. Okay students, today discussion totally introduction costing and cost accounting, 2 types of introduction, 2 types of terms of cost accounting. Next futures cost accounting, then nature and cost accounting. Already you know that the 5 types of the nature and scope values. Okay students, all of you write down the notes and listen carefully. Okay, don't forget the lesson and don't forget the cost accounting. Very important of the cost accounting, your future life of got it, future life and benefit. Okay students, కాస్ట్ అంటే ఏం లేదు, కాస్ట్ అకౌంట్ మీకు ఆల్రెడీ తెలిసిన కదా, డిగ్రీ you are learning, listen the degree standards. Okay, reading. Okay students.